చాలా మందికి ఈ ప్రాబ్లం ఉంటుంది. నైట్ పడుకునేటప్పుడు గురక ఎక్కువగా పెడుతూ ఉంటారు. సో పక్కనున్న వాళ్ళకి చాలా ఇరిటేట్గా కూడా ఉంటుంది కదా. సో ఈసారి ఇది ట్రై చేయండి. గురక అయితే చాలా వరకు నెమ్మదిగా కంట్రోల్ అవుతుంది. బౌల్లో ఒక గ్లాస్ వాటర్ వేసుకొని ఒక 3-4 యాలకులు దంచి ఈ వాటర్లో వేసేయండి. కొంచెం జీలకర్ర, చిటికెడు పసుపు వేసి వాటర్ని ఆఫ్ అయ్యేంత వరకు మంచిగా బాయిల్ చేసుకొని ఇలా ఫిల్టర్ చేసుకొని నైట్ పడుకునే ముందు తాగామనుకోండి. సో గురక నెమ్మదిగా తగ్గుతుంది. సో డెఫినెట్గా ట్రై చేయండి. నచ్చితే లైక్ చేసి మన పేజ్ని ఫాలో అవ్వండి.